ওয়ালাইকুম সালাম। আজকে আমার ঘর মুভ করতাম, আমার গাড়ি উড়িয়া যাইতে কোন সময় আমার ঘরর আগে দি, তুমরা দুইও ভাইরও খবর নাই। ঘড়ি বাজে 3টা। ইয়া আল্লাহ রে ভাই কানিন, তুই তো আমারে কইছলে এক মাস আগে যে তুই ঘর মুভ করাত তোরে হেল্প করতাম, আমি তো ভুলি গেছি রে। আর আমার কাম থাকি on emergency phone কইরা কইছে তারা স্টাফ কম, কামো যাওয়া লাগবো, আমি তো কামো আইছি রে ভাই, আমি তো অখন আইতাম পারতাম নায়। এ আনিস, তুই যা বা, গিয়া তারে হেল্প করবে, অনে কিতা করবো রে ভাই, আনিস তুই যা সকাল, যত সকাল পারস। ও কামিল, আমি আইরাম রে ভাই। তুই তো জানোস রে ভাই, আমার ঘর, আমার বউ অইলো আগুন। আমি বুঝাইয়া বুঝাইয়া থইয়া আইতাম অইবো। আর সকাল থাকি রে ভাই ফেন ফেনি করের যেন বাজার নাই, ইতা নাই, ইতা নাই। আচ্ছা, আমি আইরাম, তুই চিন্তা করিস না রে ভাই, তুই কুন্তা চইস না। তুই হেষে কমরো উমরো দুকাইবে, বুঝছত নি? তুই চিন্তা করিস না, আমি আমার বউরে বুঝাইয়া আমি আইরাম, আমি আইরাম। তাড়াতাড়ি আও, তাড়াতাড়ি আও, ঘড়ি 3টা অইয়া গেছে, বাদে রাইত দিও 12টা, তুমার রাইত আইতে, তাড়াতাড়ি আও। আচ্ছা, চিন্তা করিস না, আমি আইরাম। বড় ভাই, তে আপনে কাম করুক, আমি যাইরাম, চিন্তা করিস না জানো। আচ্ছা, আচ্ছা, তে রাখি দে, আমারও ডাকের। আরাম বা, আরাম, আরাম, আরাম তো। আচ্ছা, ওকে, আমি রাখি দি রে ভাই। ওকে, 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 আইরাম। আইও। ও ফুলমালা, ফুলমালা। জি। কিতা কররায়? তুই আমার ঘড়িটা দেও আর জুতাখান রেডি করো আর একটা গামছা দিও আমারে। জুতা দি কিতা করতায়? বারে যাইতাম আর কি। চিনো না, আমার জো পড়ি যাবো, কার্পেট পড়ি যাবো, অনো গিয়া ফোন দাও। তে এখন গামছা বার করো। জলদি আমি বারাইতে অইবো। ইয়া, 10টার সময় আমার ভাই গুতায় কইছিল, এখন আস্তা দিন কেউ একলা একলা টানাটুনি করে। আচ্ছা, জুতা লাগিয়া জলদি বারাইতে অইবো। গামছা দি কিতা করতায়? ও, জুতা থইছো নি ফুলমালা? ওখানে থইছি। ও, বউ আইন অইলে দেখছো নি? মায়ার বউ অইলে কত আরাম অয় দুনিয়াত। বুঝছো নি? গামছা কইতে? গামছা দি কিতা করতায়? গামছা কমরো মানতাম অইবো না। আজকু কামিল নু ঘর মুভ করের। ঘর মুভ করের? অয়, অয়। ঘর মুভ, তে লাগি তুমি যাইতায় গিনে, একদিন অফ পাইছো। সংসার কিতা খরচ করা লাগবো, ফুরুতাইন্তরে বারা লইয়া যাইতায়, হলিডে টাইম, আমরারে টাইম দিতায়। তুমি আমি বুঝি না, ই ওয়াজ আরম্ভ করলা না। আমার মায়ার ভাই গুতা মায়ার ঘর বড় জন করেন না এখানে, বড় জন কই? বড় জন গেছইন গি কামো, তাইন রাইত শেষ অইবো। তো ও বুঝছো নি কিচ্ছু? কিতা? বড় জন কামো টেকা বানানি, তান সংসার ফ্যামিলি লইয়া চিন্তা। তুমার তো মাথা দিতা চিন্তা নাই। আর তুমারে তারা খালি ওটা লাগি ইউজ করইন বুলে ওখান আও সাধ্য, ওখান ওটা করইন। তে আমি তারা কিতা চাইন তুমার? আমি বুঝি না একটা জিনিস। আমার ভাই গুতায় প্রত্যেক দিন ঘর বদলায় নি? একটা দিন একবার তা ঘর বদলার, আমার কইছে সাহায্যর লাগি, আর তুমি অনো ফেরফেরি করায়। আমার ভাই গুতায় কিবা একলা একলা বক্স কিসাইন টানের, সোফা টানের। ও ভাইয়াইন করি করি তো শেষ, জীবনত তো শেষ, কিতা পাইলায়? মরলে তো ভাইয়াইন আইয়া পানি দিব মুখো। কিচ্ছু পাইতায় নায়, গুড়ার ডিম পাইবায়। হ্যাঁ, তুমি খালি, আচ্ছা, তুমি মারছো না, গামছা দাও, গামছা দাও, জলদি না, দাও। তুমি আজকু যাইরায় না। ইয়ে? দেও, দেও, গামছাটা, গামছাটা জলদি দেও, জলদি দেও, আর আজকু আর না, আজকু আমার বারা শপিং করতাম, আমি ফুরুতাইন্তরে লইয়া পার্কো যাইতাম। তুমি উফতামি করো এখানে, আজকু আমি বুঝি না। যেদিন, প্রত্যেক দিনও তো অফ অইলে সোফাত বই থাকি, সময় মাথা না শুনতা। কই তুমি বই থাকো সোফাত প্রত্যেক দিন? ও ভাইয়াইন্তর ঘরো, ভাইয়াইন্তর কুন দরকার, ভাইয়াইন্তর কিতা প্রবলেম, ও লইয়া তুমি টানাটানি। আমি বুঝি না, তুমি আমার ভাইয়াইন্তর লগে লাগি থাকো কেনে? তে লাগমু না নি? তে আমার সংসারর কথা আমার চিন্তা করা লাগতো নায়। তুমি তো এই সংসার খালি সংসার, সংসার। তুমার বাপর বাড়ি থাকি যদি ভাইয়াইন আইন যে আর কুনটা দরকার করে, এই সময় তো দৌড় দি তো যাওগি এই সময়। তুমি আমার বাপর বাড়ি যাইও না। তুমি কিতা কররায় ইতা? খালি ও ভাইয়াইন আজকু মুভ করে তে, তুমি ও বড় জনরে ফোন করি কইবা লাগি কামিল ভাইরে আইয়া সাথ দিবা না। আচ্ছা, আমি কইবো না, বাদেও আমি যাইতে না, চক্কর গিয়া দেখিয়া কিতা, গামছা আনতে, কোমরো বানতাম অইবো। বুড়া অইযিরাম না নি, যদি উন্দা অই যদি কোমর উমর ভাঙ্গি দিতে পারে। ও বুড়া তো অলরেডি কুচ্ছু তো পাইছো না, আর পাইতেও নাই, দেখ বাইরে যাও। গামছা বানতা দিলাম, ওরে দুখ। ওখান থেকে বালা ঠিক নাই নি, কোমরো টাইট করি বানতাম অইবো। কেনে যদি সমস্যা ও যাইবায়, যাইবায়, আমার কথা হুনতায় নায় তো, আর যে কথা, ও বাইরে দেখ পাই না বাদে। তুমার ঘর মুভ করলে দেখমু চাইন আইন নি, ও কইবা বড় জনও কামো, ফুরু জনও কামো। ভাই আইবো না, আইবো না, আইবো না। তুমি খালি আমার ভাইয়াইন্তর খালি দুশমনি কিতা লাগি আমি বুঝি না। অত দুশমনি কিতা? দুশমনি নায় তো। হ্যাঁ? তুমার মাথাত তো ইতা চিন্তাও নাই নানি। তুমার সংসার, তুমার ফ্যামিলি লইয়া। খালি ভাইয়াইন্তর ফ্যামিলি, ভাইয়াইন্তর সংসার। খালি তুমার মাথাত যত চিন্তা করছো না, তুমিও চিন্তা লইয়া থাকো। আমি যাইরাম গি, আমি আর পারতাম না। কুনটা দরকার অইলে ফোন দিয়া জানাইও আমারে। তুমারে তো বুঝাইতাম পারছিও না, পারতামও নায় কুনুদিন, জানো নি? যাও তুমার। ইবা দি বউ চলি গেছে আজকে। বুঝলাম না বিষয়টা। ইবা ভাইয়াইন্তরেও ছাড়তাম পারি না, ইবা বউরেও খুশি করতাম পারি না। কেমনে দি যাইতাম, কিতা করতাম, চিন্তা করি পাইরাম না। ইবা না গেলে ভাই বেজার অইযিবো, আর ইবা দি বউ আগুনে, আগুনে জ্বলের বউ ঘরো। আল্লাহ জানে কিতা অইবো আইয়া আল্লাহ। ঠিক আছে। আচ্ছা যাও, যেটা অইবার অইবো, পাইমু নে, আইয়া আল্লাহ।